아유. 뭐야, 근데 설명해달라고. 지금 불 꺼진 상가. 여긴 뭐야? 불 켜져 있네. 불 꺼진 상가 돌아다니다 보니 1층부터 3층까지는 불이 다 켜져 있어서 4층에 왔습니다. 지금 뭐하냐? 찍고 있어. 근데 지금 저기 끝에가 존나 무서워 보이거든요. 아니, 마이크 목소리 크게 해야 돼. 용 집에 왔을 때 안 보이는데? 옆에 봐봐. 무기 들고 안 보. 우리 요즘 비여자 초딩이 아니고 무서운 초딩으로 하고 있는데. 여기 못 켜져 불 있네. 켜져 있어. 일단 저기 천마 아이 태권도를 치고 봐. 경민 TV 태권도. 여기 바로 경민 TV 태권도입니다. 근데 아무것도 없는 건 그거 아닌데. 오씨. 우리 화장실 봐. 누가 다니지가 안 보고 여자 다니지가 보고. 뭔 소리야, 씨. 이제 화장실 들어가자. 뭐야 오줌 쌀 거니까 찍지 마세요. 알았다, 다 나와서 할 거야. 안 닫았습니다. 저기 여자 다니지만 제가 사람 미친놈 하지 마라. 들어가 보고 싶지만. 이상하게 하지 마시고. 오케이.